มันต้องเสกเจ้าของก่อน เสกเจ้าของจนเขายอมรับเฮานะ อันบ่อีหลีเติบ มันไม่ยอมรับกันง่ายๆ นะ พระคือกันนี่ คือจั่งหลวงพ่อปองเลย อายุหลายกว่าพระอาจารย์จั่งซี้ หลวงพ่อ หลวงปู่ หลวงตา อายุหลายกว่าทางโลกนะ แต่พอมาทางธรรมนี่ เฮาเป็นลูกเป็นหลานเพิ่นก็จริง แต่เพิ่นยอมเฮาเพราะหยัง เพราะเฮาเสกเจ้าของให้เพิ่นเห็นนะ เฮาเสกบารมี สร้างบารมีตัวนี้ให้เพิ่นเห็น เพิ่นก็จั่งยอมรับเฮา จั่งเลือกที่จะเดินตามหลังเรานะ แสดงว่าเฮาขลัง บาดนี้เฮ็ดจั่งใดเฮาจั่งสิขลังขึ้นกว่าเก่า ขลังขึ้นกว่าเก่า ผู้นำหลังก็ต้องหลายกว่าเก่านะ ความเชื่อมั่น ความเชื่อถือ เขาเรียกว่ารักษาความดี โอ้ย ยากคักเป็นหม่องนี้ล่ะเด้อ บาดเฮ็ดดีว่ายากแล้ว การรักษาความดียากกว่าอีกนะ เชื่อไหมว่ายากนะ สิเฮ็ดหยังก็ โอ้ย ย้านแต่คนเบิ่งคนมองนะ คือจั่งยิ่งมาเป็นพระ ยิ่งเป็นพระดัง หรือยิ่งเป็นพระมียศถาบรรดาศักดิ์สูงๆ ยิ่งต้องระมัดระวังนะ ความระวังสิต่างกันเลยล่ะ กับพระบวชใหม่ ความระวังสิต่างกันเลยกับพระน้อยๆ นะ เพราะว่ามันต้องรักษาตัวนี้ รักษาความดีนะ อันนี้พระเสก พระสร้าง พระสร้างก็สร้างคนนำ สร้างวัดนำ สร้างวัดได้ สร้างคนบ่ได้ก็บ่มีความหมายนะ สร้างพระธาตุเจดีย์ก็ต้องสร้างคนดีด้วย ถ้าบ่มีคนดี เจดีย์นั่นก็บ่ดีคือเก่า คือพระพุทธรูปนะ บางหม่องตากแดดอยู่ มีแต่นกพิราบขี้ใส่เต็มอยู่ บ่มีผู้เช็ดผู้ปัดผู้กวาดผู้เมี้ยน คือวัดวาอารามจั่งซี้นะ มันต้องสร้างคนไปนำเด้ จั่งสิเป็นดีได้นะ เพราะฉะนั้นบุญบารมีตัวนี้ ก็ต้องได้เฮ็ดไว้ ทำไว้ สะสมไว้นะ พระสร้างนะ พระศึกนะ ก็คือศึกษานะ เขามาถามเลย หลวงพ่อ แม่ผู้ข้าตายเฮ็ดจั่งใดข้าน้อย จักแล้ว สิว่าท่านได้บ่ล่ะนะ หลวงพ่อ ขึ้นบ้านใหม่เฮ็ดจั่งใดข้าน้อย จักแล้ว ถามอันใดก็จักแล้วเบิดนะ เห็นบ่ พระจักแล้วบ่ได้เด้ ต้องเป็นพระศึกเด้ ศึกษา เรียนรู้นะ ศึกษาหนังสือ นั่งหาความรู้ ศึกษาจิตใจคน ศึกษาธรรมนะ หลายๆ สิ่งหลายๆ อย่าง เฮามาอยู่นี่ เฮาก็ศึกษาชาวบ้านเขาเจ้าคือกัน ศึกษาวัฒนธรรมทางนี้ ประเพณีทางนี้ เป็นจั่งใดนะ เรียนรู้ไปนำนะ เพราะฉะนั้น สิเป็นแต่พระซื่อๆ บ่ได้นะ ต้องเป็นพระศึกษานำ เรียนรู้นำ วิชชาจรณสัมปันโนนะ อันใดบ่ฮู้ก็ต้องให้มันฮู้นะ อย่างน้อยๆ เขาถามหยังมาให้ตอบได้นะ อันใดที่มันเกินกว่าแฮงเฮาก็ว่าไปอย่างนะ ก็ค่อยๆ ศึกษาไปนะ ใครแต่บ่มีพระสวดเนาะนะ เพราะว่าหยัง เป็นพระมาแล้ว ศึกษากับสวดมันอยู่นำกันนี่ล่ะ อันสวดมนต์บ่ได้ มันมาบวชมา 30 ปี ท่องสัพพีบ่ทันได้ บ่ได้กินข้าวแล้ว ไปมา สมัยพระอาจารย์เป็นเณรเนาะ โอ้ย